ক্রাশ হইতাম চাই না, আমি ভালোবাসা হইতাম চাই। তো আসলে মানে প্রেমিকা হইতা চাইন না বউ হইতা চাইন? জি, আমি কেউর আসসালামু আলাইকুম, নমস্কার এবং সত শ্রী আকাল আমার আদরের ভাই বন্ধু আর সোনার বুইনাইন অকল। আপনারা দেখরা ফুটুং পাটুং news with reporter হরকত আলী, বিশ্বর 1 নম্বর অত্যাধুনিক সিলেটি বাংলা ফানি শিলচরি নিউজ। আজকে লই আইছি আমরা ফুটুং পাটুং স্টুডিওর মধ্যে এমন এক মেহমান, যে মেহমানর চর্চা চলের পুরা ওয়ার্ল্ড ওয়াইড তথা সিলেটির মাঝে। তে এই মেহমানের নাম হইলা গিয়া আমরার বাংলাদেশের ভাইরাল আফরিন, আফরিন আপা। আফরিন আপা এদিকে কয়দিন থেকে খালি হাই তুকাইতরা, হাই তুকাইতরা, জামাই তুকাইতরা, তে তানে আইজকু লই আইছি ফুটুং ফাটুং চ্যানেলর মাধ্যমে তান ইন্টারভিউটা লইমু এবং তানে ইন্ডিয়ার থাকি নি কোনো জামাই দেওয়ার ব্যবস্থা করা যায়, ইটাও থুড়া দেখাশোনা করমু। এবং আপনারা যারা যেন দেখবা আমার ফুটুং ফাটুঙ্গর দর্শক অকল, আপনারাও জামাই উমাই দেখবা থুড়া তান লাগি, তাইন দেখা যায় আই গেছইন। আফরিন আপু, hello, how are you? কি রকম লাগে তোমার জামাই? ভাই তো ভাই, অত সুন্দর তোমার হাসি দিয়ে তোমার 32 দাঁত বার করি হাসি চাই আফরিন আপু। এখন ঘটনা হইছে তে আফরিন আপু, তোমারে তো দেখিয়া অনেক ছেলেরা খাইলাইন ক্রাশ, মানে তুমি কতজনর ছেলের ক্রাশ হইতে চাও আফরিন আপু? Tell me, tell me. আমি কেউর ক্রাশ হইতাম চাই না, আমি ভালোবাসা হইতাম চাই। ইয়ো, হাসাও নি আফরিন আপু, তুমি ক্রাশ হইতে চাও না, তুমি ভালোবাসা হইতে চাও নি? আজকে আমার মায়ে কইল নি, "কাঠ পেন্সিল, কাঠ পেন্সিল, কাঠ পেন্সিল।" আফরিন আপু বালা করি উচুত পাচুত ইগুলা লেখালেখি করবো। তে আফরিন আপু, মানে কিতা কইতাম তোমারে, কিচ্ছু কও না। এ তোমার আশা ইতা হইলে আমারও আশা উঠি যায় আফরিন আপু। তে আচ্ছা, ঘটনা হইছে, আচ্ছা, জোকস অ্যাপার্ট আফরিন আপু, এখন মনে করুন আপনি হাসাও কিতা ক্রাশ কেউর অইতা না, ভালোবাসা চাইন, মানে কিতার লাগি জামাই উমাই লাগেও গে না কিতা আপনার জামাই তুকাইতরায় নি আফরিন আপু আপনে? জি, আমি কেউর প্রেমিকা হইতাম চাইরাম না, বউ হইতাম চাই। প্রেম করিলাই রে বন্ধু, পাগল করিলাই, আফরিন আপুর কথাবার্তায় বান মারিলাই। আচ্ছা তে আপু, খুব সুন্দর তোমার উদ্যোগটা, মানে তোমার প্রেম শ্রেম ইতা, আজকালকার প্রেম ইতা তো বুঝরায় তো, আমরার দেশো আর ওয়ার্ল্ডো ইতা প্রেম মানে কিতা অইলো গি টপাটপ কথা হতা হতা। তে আপু, ওই যে খালি প্রেমও, খালি ভালোবাসাও লাগে নি না, খালি জামাইও লাগে নি না, খালি আরো কুনতা লাগে আপনার? ভালোবাসার মানুষ হইতাম চাই এবং সারা জীবন একলগে থাকতাম চাই। তে কেউ বিয়া করি একদিন আর দুই দিন লাগি করইন নি আপু, সারা জীবন তো একলগেও থাকবার লাগি বিয়া করইন। ইলা তো একলগে থাকার লাগি জন্ম কা সাথী হাম সাথ সাথ হে, সাথ সাথ রইবার লাগি তো বিয়া করইন জামাই বউ। তে ইটার লাগি তো একটা ফুয়া তুকাইবার দরকার। তোমার কোন টাইপর ফুয়া পছন্দ আফরিন আপু? কি জাত ফুয়া লাগে তোমার? কি জাত ফুয়া বিয়া করতাম? হাই বা, আমি এখন কইয়া দিতাম নি তোমারে কি জাত ফুয়া তুমি বিয়া করতায়। তুমি কও না, কি জাত ফুয়া তুমি বিয়া করতায় আফরিন আপু? আমারে মায়া করবো, কেয়ার করবো। ও, মায়াও করতো, কেয়ারও করতো, মানে বুঝিয়া, টেদি টেংরা বুঝিতে চাইরায়। তে ইলা তো ছেলে বেজানো পাইবায়, মানে মায়া যদি তুকাইতে চাও, এক বাজু পাইলে তো এক বাজু পাইতায় না। চাকরিয়ান তুকাও যদি, তে তো এজিড পাইবায়, থুড়া এক মুখা পাইবায়। তে বেকার ফুয়াইন্তর মাঝে কেয়ারও পাইবায়, মায়াও বেশ পাইবায়। মানে তোমার কোন টাইপর লাগে আফরিন আপু? বেকার অবশ্যই না, আর চাকরিজীবী হোক বা ব্যবসায়ী হোক, ইটা কোনো প্রবলেম নাই। বাহ, আফরিন আপু, তোমার যে থিঙ্কিংটারে খুবই অ্যাপ্রিসিয়েট করি আর আমি খুবই ধন্য জানাইয়ার। তে মানে মনে করো বেটার বা জামাই যেগু যেন তুমি তুকাইতরায়, হাই যেগু তুকাইতরায়, হাই, হাই, তে হাই টেকা পয়সার কোনো পয়সা লেনদেন কিচ্ছু মাতিতাম নি, কও চাই। মনে করো কা আমারে টেকা পয়সা দেওয়া লাগতো। High, নাই, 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 মনে করি লিছি টেকা পয়সা দেওয়া লাগতো না। তে মানে খালি কিতা দিতে লাগবো তোমারে? কিতা করলে অইযিবো আফরিন আপু তোমার বিয়া? নাই, জাস্ট আমারে মায়া করলে অইবো। বেটা, মন মে লাড্ডু ফুটা। মানে, বুঝছি, বুঝছি আপু, বুঝছি। খালি মায়া করলে অইবো তোমারে, বুঝছি, বুঝছি, মায়া করলে অইবো। আর মানে, দেখলে কিতা, দেখতে ফুয়াটা কিতা কিছু মানে তাগড়া মাগড়া, হ্যান্ডসাম, দাড়ি দুড়িআলা অইবো নি? মানে সুন্দর, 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 সুন্দর লাগবো নি ফুয়া তোমার জামাই, জামাই হাই যেগু সুন্দর লাগবো নি? অবশ্যই সুন্দর অইতে অইবো, সুন্দর না অইলে অইতো নায়। নাই, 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 তো একদম ঠিক কইছো, সুন্দর না অইলে কুনু অইবো নি? আমি তো সুন্দর আছি মোটামুটি। তে আর আমি বিয়াতি আপু, তুমার লাগি ইন্ডিয়ার থাকি দামান তুকাইমু, আমরার ইন্ডিয়ার দেশো দামান কমি না। তে ঘটনা অইছে, দামান্দর যে জামাই যেন তুমার হাই যে তুমি তুকাইতরায়, যেন জামাই যে তুকাইতরায়, এগুর মানে উচ্চতা, হাইট মাইট কিরকম অইলে অইবো তুমার লাগি? আর উচ্চতা বলতে আমার থাকি হাইট তো বেশি অইতে অইবো, বাট ভাই, তুমার থাকি উচ্চা এখন কান থাকি তুকাই আনতাম আমি? তে মানে ই কাঠ পেন্সিল অইতো না নি আফরিন আপু, মানে তুমার থাকি উচ্চা, উচ্চাও লাগে নি, মানে তুমার ইচ্ছা অগু নি যেন তুমার থাকি উচ্চা অইতো, উচ্চতায় কাঠ পেন্সিল না, আফরিন আপু? আমার তো ইচ্ছা অইলো। মালিক, এখন ই উচ্চতা আর ই লাম্বা যাইতে তো আমরা নাইজেরিয়া যাইতে লাগবো, আর নাইলে তো আফ্রিকার দেশো যে কুনু একটা যাইতে লাগবো আফরিন আপু। তে ঘটনা অইছে গিয়া, তে মনো করউক্কা মানে আমি আমরার শুকুর আলীরে যদি আপনার ধারো পৌঁছাই দেই, তে আপনার মানে ভালা লাগবো কিনা? আমি কিন্তু টাইম শর্টর মাঝখানো আমি তাড়াতাড়ি আমি পৌঁছাই দিয়ার আপনার ইখানো, কিন্তু অউ অনলাইন বিয়া অই যাইতো আইজ, আইজ তুমার বিয়া অউ অনলাইন অই যাইতো, যেলা তুমি যেন অনলাইন সিলেটি যেন যে matrimony.com খুলিছো, যে siletishadi.com না siletibiya.com খুলিছো, যে ডাইরেক্ট আমি কবুল তুমারে আমি শুকুর আলীর তরফ থাকি অইয়া তুমারে আমি ফাটাই দিয়ার। আসামর নিবাসী সব থেকে জনপ্রিয় অভিনেতা মিস্টার শুকুর আলীর সহিতে বাংলাদেশের সব থেকে জনপ্রিয় সিলেটি অভিনেত্রীর লাখান সৌন্দর্য, বাপর নাম মার নাম চিনি না, এমনে তান নাম চিনি আফরিন লাইফস্টাইল, তান সহিতে আসামর শুকুর আলীর বিয়া সাব্যস্ত করা অইছে। আমরা দুইজন উকিল মুক্তার সাক্ষী রাখিয়া, লগে ফানি শিলচরের সমস্ত 96,000 দর্শক সাক্ষী রাখিয়া, ফানি শিলচরের 96,000 পরিবার সাক্ষী রাখিয়া আপনে কবুল কইছইন নি? যদি আপনার ইচ্ছা অইয়া থাকে, তে কই দিন আলহামদুলিল্লাহ। আফরিন আপু দিন। আইন তাইলে আলহামদুলিল্লাহ। কবুল, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ কই দিছইন রে ভাই। তো ভাই, এখন তো আমরার আফরিন আপু আই যিবা ইন্ডিয়ার বউ বনিয়া, মানে এখন তো শুকুর আলী আর আফরিন আপুর বিয়া অই যিতো। আলহামদুলিল্লাহ, আফরিন আপু কই দিছইন, কিন্তু সব থাকি ইম্পর্টেন্ট, গুরুত্বপূর্ণ টপিক, আইজকাইলকুর যে সিচুয়েশন পড়ছে, যে জমানা পড়ছে, যে বউয়াইন অকল খালি চুপুত মারি দিন, খালি চুপুত খালি দিতা। মূল কারণ মানে দেখা গেছে যে মায়া মহাব্বত, এর বাদে যেন ডেইলি রুটিনর মধ্যে যেন যেটা মানে কাঠ পেন্সিল কিতা কিতি ইতা মানে অয় না, যার কারণে চুপুত মারি দিন। তে তুমার ইলা কুনু ইরাদা আছে নি আফরিন আপু, মানে ডেইলি অন্তত পক্ষে মানে রোজ দিনর মধ্যে তুমার কয়বার মানে আদর যত্ন করতে লাগবো আফরিন আপু কইছইন? ডেইলি একবার। আচ্ছা, আচ্ছা, ডেইলি খালি একবার না নি? অইবো, অইতো আমরা শুকুর আলীরে লাগে আরো পোলিও আরো দুই খুরাক মারি দিমু, বুঝছো নি? মারিয়া আরো বাম্পার বাম্পার পলিবিয়ন ফাইল, এর বাদে বিভিন্ন প্রকারর জেগরা পেগরা কিতা কিতি ফাইল সারা শুকুর আলী ভাইসাবরে খাওয়াইয়া তুমার সামনে নিয়া প্রডিউস করমু। আর শুকুর আলী ভাইয়ে তুমারে daily, daily, daily একবার করিয়া আদর যত্ন করবা আফরিন আপু। জোক সাপার্ট, আমার আদরের ভাই বন্ধু আর সোনার বইনাইন অকল, আপনারা দেখছইন অত সময় ফুটুং ফাটুং নিউজর ইন্টারভিউ মিস আফরিন লাইফস্টাইলরে লইয়া। তে ইন্টারভিউটা একটু ফানি স্টাইলে করছি। এই বইনটা অইলো গি বাংলাদেশ সিলেটের এই বইনর মানে রোজমর্রা জিন্দেগির যেগুলা লাইফস্টাইল, এইগুলা বইনে কার চালাই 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 সবর মাধ্যমে দেখায়। এবং রিসেন্টলি এই বইনে গিয়া একটা ওয়েবসাইটর প্রচার করে, যেটা সিলেটি বিয়া শাদি, সিলেটি বিয়া শাদি, I think. তে ইটার লাগিয়া তাইন একটা ইন্টারভিউ দিছলা, ফানি টাইপের মুখা অই গেছে। তে আপনারাও যদি সিলেটি বিয়া শাদি, যারা সিলেটি অকল আছইন, যারা নিজর গুস্ত পেহচান ছুপাইয়া যদি কেউ বিয়া করতো বা নিজর সহজ মতো পাত্র পাত্রী তুকাইতে, তে এই সাইটো পাইবো। তে ইটা প্রচার করতে আছলা তাইন আফরিন আপু। আর তানও একজন পাত্র লাগে, যেহেতু তাইন এখন সিঙ্গেল মাদার, তান লাইফর মধ্যে অনেক উতার চড়াও অওয়ার পরে তান একজন বাচ্চারে লইয়া তাইন সিঙ্গেল লাইফ কাটাইতরা। তে পরবর্তীতে তান একজন পাত্র লাগবো, এর কারণে ইটার তাইন প্রমোশন কররা জায়গায় জায়গায়, আদারওয়াইজ আর কিচ্ছু না। আর এই ইন্টারভিউটা এত সিরিয়াসলি কেউ লইবা না, আর অগুতা বেশ বেশ করি শেয়ার করবা। আর আফরিন আপুর লাগি শুক্কুর আলী ঠিক অইবো কি না, অখানো কমেন্টর মধ্যে জানাইবা আপনারা। তারপরেও কইমু, এই ভিডিওর মধ্যে যদি কোনো ভুল ত্রুটি অইয়া থাকে, তে ক্ষমার দৃষ্টিতে দেখবা। আর ফানি শিলচরিটা ফলো করবা, কমেন্ট করবা, ইউটিউব চ্যানেলটা গিয়াও সাবস্ক্রাইব করবা। জয় হিন্দ, জয় ভারত, বন্দে মাতরম, ভারত মাতা কি জয়, ইনকিলাব জিন্দাবাদ, সত্যমেব জয়তে। আসসালামু আলাইকুম, নমস্কার, সত শ্রী আকাল, জয় আই অহম, জয় বাঙালি। টাটা। আজকে মাইকও বাম্পার, কাঠ পেন্সিল।